ބުނަނީއޭ އަނެއް އަނބިމީހާ ކާވެނި ކުރީމަ، ކަލޭ ބަލާ ބަލާށޭ، އެ އަންހެން މީހާ ކުރި ނުބައިކަން، ތިމަންނަ އޮންނަ ރޭވެސް އޭނަ ނަގާގަތޭ. ސުބްޙާނަﷲ، ﷲ ލެއްވި މިކަހަލަ ކަމެއް ގޮތުގަ މީ. ނިސްބަތް މިކުރީ އަނިޔާއެއްނު. ނިސްބަތް މިކުރީ އަނިޔާއެއްނު. މާނައަކީ ﷲ ލައްވާ މިހިރީ ކޮންކަހަލަ ޙުކުމެއްގައި؟ ތިމަންނަގެ ރޭވެސް އޭނަ ނަގާގެންނޭ އުޅެނީ. ފައިސާ ބުނީމަ އަނިޔާވެރިވަނީ. ތިމަންނަގެ ފައިސާ އޭނަ އުޅެނީ ނަގާގެންނޭ. ތިމަންނަގެ ރޭވެސް އޭނަ އުޅެނީ ނަގާގެންނޭ. ކޮންކަހަލަ މީހެއް ހެއްޔޭ އެއީ؟ އެކަހަލަ އަންހެނެކޭ އެއީ. ދެން ކާވެނި ކުރުމާ ކާވެނި ނުކުރުން އެކަމަށް އެއްޗެކޭ ނުބުނާ. އެކަމަކު އަނތްބަކު އޭނަގެ އަނެއް އަނބިމީހާ، މާނަ ހަމަ އިނދެގެން އުޅޭ ޝަރުޢީ އަނބިމީހާ ދިމާލަށް އަނގައިން މި ބަސް މި ބުނީ. އެކަން ޝަރުޢު ކުރެއްވީ ﷲ. އެކަލާނގެ ޝަރުޢު ކުރެއްވީ އިންސާފުވެރި، ޢަދުލުވެރި، ހަމަ ހެޔޮ ޙުކުމެއްގެ ގޮތުގަ. ހެޔޮ ޙުކުމެއް ގޮތަށް ހަމަ އީމާންވާން ޖެހޭ. އެކަމަކު އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ޢަދުލުވެރި، މިފަދަ ޙިކްމަތްތެރި، އެކަލާނގެ މި ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގަންނަވާ ޙާލު އެކަލާނގެ ޝަރުޢު ކުރައްވާފަ ގޮތް. ކިހިނެއް އަނެއް މީހާ އޭނަގެ ރޭގަނޑު އޭނަގެ ރޭ ނަގާން އުޅޭ ކަމަށް، ނުވަތަ އެހެން ގޮތަށް ބުނާ އޭނަގެ ފިރިމީހާ ޖަހައިގެން އުޅޭ ކަމަށް. ދަރިވަރުންނޭ، އެވެސް ހަމަ އާދަމް ދަރިއެއް، މިވެސް ހަމަ އާދަމް ދަރިއެއް. އެ އަންހެން މީހާ އޭނަގެ މަންމަގެ ބަނޑުގަ އޮއްވާ، މި އަންހެން މީހާ މި އަންހެން މީހާ މަންމަގެ ބަނޑުގަ އޮއްވާ، ﷲ ހަމަ ލިޔުއްވައިފިއޭ ޝަރުޢު އެކަލާނގެ ހަމަ ފޮތުގަ، އެ ލައުޙުލް މަޙްފޫޡަށް ލިޔުއްވައިފި. މި އަންހެން މީހާ ކާވެނި ކުރާނެ، މިވެނި މީހަކާ ކާވެނި، މިވެނި އަހަރުތަކެއް އޭނަ ކާވެނި ކުރި ފިރިމީހާ އަނެއްކާ ދެއަނބަށް ވެސް އިންނާނެ ލިޔެފަ އޮތީ. ކިތަންމެ އެއްޗެއް ގޮވިޔަސް، ކިތަންމެ ކަރާހަތްތެރި، ކިތަންމެ ނުރުހުންތެރިޔަސް، ޤަޟާ ޤަދަރު ބައްދަލު ކުރާނެ. ތެދެއް. އޭނަ ނުބައި. އޭނަ ނޭއިންސާފު. ޙައްޤު ހޯދުމަށް ދާންވީ. އެއްވެސް މައްސަލައެއް ނެތް. ދާންވީ. ޝަރުޢުގަ ޚުލްޢު ވަރިއާއި، ޝަރުޢުގަ އެދިގެން ވަރިއާއި، ޝަރުޢުގަ ކާވެނި ފަސްޚު ކުރުމަށް ﷲ ލައްވާފަ އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވާ ޙާލުގަ އިންސާފާ ޢަދުލުވެރިކަން. ކިހިނެއް މިހެން ބުނާނީ؟ كبر مقتا عند الله. ﷲ ޖައްލަ ވަޢަލާ ޙަޟްރަތު ކޮންފަދަ ބޮޑު ބަހެއް ހެއްޔޭ އެއީ؟ أن تقولوا، ތިޔަބައިމީހުން އެފަދައިން ބަސް ބުނުން. ما لا تفعلون، ތިޔަބައިމީހުން ނުކުރާ ކަންތަކުގެ ވާހަކައެއް. އެހެން ﷲ ޖައްލަ ވަޢަލާ ލިޔުއްވާފަ އެކަލާނގެ ޖައްލަ ނިޔާކޮށްފަވާ ކަމެއްގެ މައްޗަށް ބަސް ބުނަތި ކޮންފަދަ ނުބައިވާނެ. ووضع الكتاب فترى المجرمين مشفقين مما فيه. ކޮންމެ މީހަކު ކޮށްފައިވާ ޢަމަލުގެ ފަތް އެ މީހަކަށް ދެއްވާނެތެ، އެ ފަތުގައިވާ ތަކެއްޗާ މެދު ކުށްވެރިން ބިރުގަންފައިވާތީ ނަބިއްޔާ އެދުވަހު ދެކޭނެތެ. ދަރިވަރުންނޭ، މީ ﷲ ލިޔުއްވާފަ ޙުކުމެކޭ. އޭނަ ރޭގަނޑު ޖަހައިގަތޭ. ތިމަންނަ ފިރިމީހާ ޖަހައިގަނެއްޖޭ. ތިމަންނަ ދަރިން ވެސް ޖަހައިގަންނަށޭ އުޅެނީ. لا إله إلا الله محمد رسول الله، ކޮބާ ޢަދުލެއް އިންސާފު؟ ﷲގެ ޙުކުމެކޭ ތީ. އެ ބުނާ އެންމެ އިންސާފު ޢަދުލުވެރި އޮންނާނެ ﷲގެ ދީނުގަ. އެކަލާނގެ ޙުކުމްތަކުގަ، އެކަލާނގެ ޝަރުޢު ކުރައްވާފަ ކަންތައްތަކުގަ، އެކަލާނގެ ޝަރުޢެއް ނުކުރައްވާނެ އެއްވެސް ކަމެއް އެއީ އެކަލާނގެ ލޯބޮޑިގަންނަވާ ކަމަށް ވެގެނެއް ނޫނީ. އާދެ. ނަމާދު ﷲ ޝަރުޢު ކުރެއްވީ ކީއްވެ؟ އެކަލާނގެ ލޯބޮޑިގަންނަވާ. ރޯދަ ފަރުޟު އެކަލާނގެ ލޯބޮޑިގަންނަވާ ކަމެއް. ޖިހާދު އެކަލާނގެ ފަރުޟު ކުރެއްވީ ލޯބޮޑިގަންނަވާ ކަމެއް. އަހަރުމެން ނޭދޭ. އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ޙުކުމެއް ކަމުގަ ވިޔަސް، ޤަޟާއެއް ކަމުގަ ވިޔަސް، ނިޔާއެއް ކަމުގަ ވިޔަސް، އެކަލާނގެ ލޯބޮޑިގަންނަވާތީވެ އެ ޢަމަލެއް ލެއްވީ. ކިހިނެއް މިހެން ބުނާނީ؟ ދަރިވަރުން އެނގޭތަ؟ މަޖަލަކަށް ސަކަރާތަކަށް އެބަހުއްޓޭ ﷲގެ ދީނަށް ބަދުބަސް ބުނެފައި، ﷲ ޤުރުއާނުން އާޔަތް ބާވެލެއްވި ކާފަރުންނޭ. قل أبالله وآياته ورسوله كنتم تستهزئون. ތިޔަބައިމީހުން މަލާމާތްކޮށް، ފުރައްސާރަކޮށް، ބަދުބަސް ބުނަން ފެނުނީ ﷲގެ ދީނަށް ހެއްޔޭ؟ އެކަލާނގެ ރަސޫލާއަށް ހެއްޔޭ؟ އެކަލާނގެ ޤުރުއާނަށް ހެއްޔޭ؟ قد كفرتم بعد إيمانكم. ތިޔަބައިމީހުން އީމާންފަހު ކާފަރު ވެއްޖެ. މި އާޔަތް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ، ﷲގެ ރަސޫލު އަހަރުން މަޖަލަކަށް ދެއްކި ވާހަކައެކޭ. މަޖަލަކަށް ދެއްކި ވާހަކަ. އަފްސޫސް، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެ ބަސްފުޅުތަކަށް ކުޑަވެސް ސަމާލުކަމެއް ނުދެއްވާ. ﷲ މަޖަލަކަށް ދެއްކި ވާހަކަ. إنا كنا نخوض ونلعب. ﷲގެ ރަސޫލާ، كنا نخوض ونلعب. އަހަރުމެން ސަމާސާކޮށް މަޖަލަކަށް ކުޅިވަރަކަށް ދެއްކި ވާހަކައެކޭ. ކުޅިވަރަކަށް ކޯތި ﷲގެ ދީނާ ބެހޭ، ﷲގެ ޙުކުމްތަކާ ބެހޭ ގޮތުން ހެޔޮނުވާނެއްނު. އުޅެން ބޭނުންވާ ކަމުގަ ވަނަ ވަރިވެސް އެބޮތް. ﷲގެ ޙުކުމަށް އެއްޗެއް ނުކިޔާ. މީހުންނަށް ބޭއިންސާފާއި އަނިޔާއަށް ނިސްބަތް ނުކުރޭ. މި ވާހަކަތައް ނުލިޔެވި ނުދާނެ. މި ނުދާނެ ހަމަ ޖައްވަށް ބުރަބުރާގެންދާ ހަމައެކަނި މި އަޑުތަކެއް ގޮތަށް ނުދާނެ. މި ލިޔުއްވޭނެ. نسأل الله عز وجل أن يوفقنا جميعا لما يحبه ويرضاه، وأن يجعلنا ممن يستمعون القول ويتبعون أحسنه، ونسأله تبارك وتعالى أن يجنبنا من الفتن ما ظهر منها ما بطن. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم.